속도가 우리 보통 100, 110이잖아 지금. 다니면 RPM 2000 내리가 안 올라가잖아. 그냥 딱 지금 90 넘어가잖아요. 이야, 그게 저 RPM에 이렇게 속력이 맞아요. 나와버리니까 예, 맞아요. 연료 절감이 될 수밖에 없는 그런 눈으로 볼 수밖에 없네요. 자, 그러면 이게 차가 자 2.4 좀 답답했죠? 네. 이게 3000cc였으면 좀 또, 괜찮았는데 예, 저도 예, 예. 3000cc 타보긴 타봤어요 제가. 친구 차들이 많으니까. 예예. 근데 그거는 그만큼 연비가 안 좋죠. 밟아버리면. 그렇죠. 네. 근데 이제 지금 2400cc 사가지고 네. 좀 차가 힘이 없어가지고 네. 좀 약간 후회했죠. 후회했죠. 엔진이 좀 작은 걸 사가지고. 네네. 예? 그러니까 큰 거면은 예예. 그나마 좀 기름 생각 안 하고 좀 탔을 건데 2004년 예. 어쩔 수 없잖아요. 그래서 이제 답답해갖고 오셨는데 오셨어요. 근데 이제 딱 몰아보니까 네. 자 가속을 좀 좋아하시는 것 같은데 네. 자 오르막길입니다 지금 이거. 오르막길이잖아요. 자 어떠신가요? 100이잖아요. 100이 넘어가잖아요. 네. 100이 넘어가 버려요. 좋아요? 네.